노인과 바다, 어니스트 해밍웨이 지음. 그는 멕시코 만류에서 조각배를 타고 홀로 고기잡이하는 노인이었다. 80날 하고도 나흘이 지나도록 고기 한 마리 낚지 못했다. 처음 40일 동안은 소년이 함께 있었다. 그러나 84일이 지나도록 고기 한 마리 잡지 못하자 소년의 부모는 그에게 이제 노인이 누가 뭐래도 틀림없이 살라오가 되었다고 말했다. 살라오란 스페인 말로 가장 운이 없는 사람이라는 뜻이다. 소년은 부모가 시키는 대로 다른 배로 옮겨 타게 되었는데 그 배는 첫 주에 큼직한 고기를 3마리나 잡았다. 소년은 날마다 노인이 빈 배로 돌아오는 것을 보고 가슴이 아팠다. 노인은 마을 외곽의 오두막에 홀로 살았다. 사람들은 노인이 행운을 잃었다고들 말했지만 그는 좀처럼 그 말을 받아들이지 않았다. 왜냐하면 노인은 바다가 다시 자신을 받아줄 거라 믿었고 어쩌면 지금이야말로 인내와 확신을 시험받는 시간이라고 여겼기 때문이다. 소녀는 노인을 깊이 따르고 존경했으며 어릴 때부터 노인과 함께 바다로 나갔다. 소녀는 노인의 작은 배 위에서 그가 사용하는 낚싯줄과 도구들을 익혔고 그가 단단히 묶어두는 매듭에 깃든 의미까지 이해했다. 소녀는 틈틈이 노인을 찾아와 도구를 옮기는 것부터 미끼를 준비하는 일까지 손수 도왔다. 노인은 이미 늙었고 팔과 어깨에는 깊게 새겨진 주름이 있었지만 그 안에는 흔들리지 않는 의지와 온기가 있었다. 노인은 마을의 좁은 골목을 지나 한동안 조용히 바다를 바라본다. 그러다가 곧 낚싯바늘을 다시 점검하고 낚싯줄 매듭 하나하나에 집중한다. 실패는 많은 경험을 가져다줬고 그 경험으로 노인은 스스로를 다잡는다. 몇몇 젊은 어부들은 노인을 비웃으면서도 동시에 미안함을 느낀다. 노인은 그 사실을 알면서도 대놓고 지적하지 않는다. 대신 커다란 해를 등에 지고 바닷바람을 맞으며 희미하게 웃을 뿐이다. 배는 작고 낡았지만 노인은 배의 틈새마다 손배를 남겨가며 고쳤다. 배가 떠있기만 하면 나는 다시 나갈 수 있어. 바다는 가혹하면서도 관대했다. 노인은 그것을 잘 알았다. 바다는 기회를 주고 또 순식간에 모든 것을 빼앗기도 했다. 그렇기에 노인은 바다를 사랑했다. 바다는 노인에게 언제나 스승이었고 때로는 친구였으며 때로는 거대한 적수이기도 했다. 소년이 저녁 무렵 노인을 찾아왔다. 집안은 허름한 침대와 테이블, 벽엔 낚시에 관련된 그림 몇 장이 전부였다. 소년은 물었다. 내일도 바다에 나갈 거예요? 노인은 고개를 끄덕이며 이번에는 반드시 큰 물고기를 잡을 수 있을 거라 말했다. 그의 목소리는 낙담이 아니라 소박한 결의로 가득 차 있었다. 소년은 그런 노인을 믿었다. 둘은 함께 저녁을 먹었다. 변변치 않은 식사였지만 둘이 함께 웃으며 맛을 음미했다. 노인은 소년을 바라보며 이야기를 꺼냈다. 스스로 가장 용맹했던 시절, 먼 바다에서 커다란 물고기와 사투를 벌이던 시간, 손바닥이 찢어졌어도 낚싯줄을 놓지 않았던 고집, 그리고 결국은 조수와 날씨가 도와서 그 물고기를 잡았던 무용담이 이어졌다. 소녀는 눈을 반짝이며 그 이야기를 들으면서도 지금 자기 앞에 앉은 노인의 고단함을 느꼈다. 그 기나긴 싸움이 남긴 것은 칭송이나 부나 명예가 아니라 한숨과 고요의 지혜라는 것을 소녀는 조금씩 깨달아갔다. 식사가 끝났고 노인은 커다란 신문 조각을 들추어 메이저리그 야구 소식을 훑었다. 소년과 함께 디마지오의 이름을 몇 번이나 되뇌며 그의 강인함을 떠올렸다. 노인은 자신의 젊은 시절을 생각했다. 내 팔과 어깨가 아직 건재했더라면 바다 위에서도 누구보다 오래 견뎠을 텐데 말이야. 하지만 시간이 흐르면서 찾아온 육체적 쇠퇴를 노인은 알고 있었다. 그럼에도 마음만큼은 여전히 살아있다고 노인은 소년에게 말했다. 소년은 밤이 깊어갈 때쯤 자리를 떴다. 노인은 배의 노와 밧줄을 재점검했다. 새벽에 일어나기 위해 몸을 눕혔지만 머릿속은 이미 바다 위로 나가 있었다. 내일은 85일째였다. 노인은 종종 손에 감각이 남아있는지 확인하곤 했다. 어깨는 무겁고 허리는 욱신거렸지만 낚싯줄을 던질 자신은 있었다. 그는 잠들기 전
다시 한번 속삭였다. 내일이면 잡을 거야. 확실히. 바람은 집의 빈틈새를 스쳤고 먼 하늘 어딘가엔 별이 총총 박혀 있었다. 노인은 길고 얇은 호흡을 내쉬었다. 바닷물 냄새를 떠올리며 파도 소리가 귓가에 아른거렸다. 바다는 아직 잠들지 않았고 그 역시 완전히 잠들지 못했다. 그러다 그는 서서히 꿈속으로 빠져들었다. 젊은 시절 아프리카 해안에서 봤던 사자들과 맑게 빛나던 해변의 환영이 머릿속을 채웠다. 아득해지려는 의식 속에서도 노인은 다시금 낚싯줄을 잡아당기고 있는 자기 자신을 보았다. 언젠가 반드시 올 그 한 번의 기회를 기다리듯 그의 손가락은 공기를 움켜쥐고 있었다. 새벽이 오면 노인은 또다시 배를 밀어 바다로 나갔다. 사람들은 별 관심 없이 자기 일에 몰두했다. 소녀는 왠지 불안한 표정으로 노인의 뒷모습을 바라봤다. 노인은 강한 의지로 그 시선을 등 뒤에 지고 바람과 물결을 친구 삼아 서서히 항구를 벗어났다. 먼 바다로 갈수록 파도는 거칠어질 수도 있었고 하늘이 뒤집힐지도 몰랐다. 그러나 노인은 두려움을 입 밖으로 꺼내지 않았다. 그에게 바다는 오랜 인연이자 마지막까지 함께할 운명과도 같은 것이었다. 노인은 출항을 하면서 자신의 주름진 손을 다시 한번 훑어보았다. 그 손으로 낚싯대를 붙들었고 작사를 쥐었으며 때로는 아픈 상처를 안고 버텨냈다. 이제 다시 한번 큰 물고기를 찾아 나섰다. 어쩌면 그날은 행운이 찾아올지도 몰랐다. 운이 아니더라도 괜찮았다. 노인은 바다에 나설 때마다 자신의 심장을 깨우는 용기가 필요하다는 사실을 알고 있었다. 그 용기가 사라지지 않는 한 그는 여전히 살아있는 셈이었다. 그렇게 노인은 배를 이끌고 한치의 망설임 없이 물결을 헤쳐나갔다. 소녀는 그 뒤에서 속으로 응원했다. 노인은 팔의 떨림을 느끼며 노를 저었다. 땀이 이마를 적실 때쯤 그는 마음속으로 중얼거렸다. 이번엔 꼭 잡을 거다. 파도는 말을 대신해 노인을 다독였다. 부딪히는 물소리는 오래전부터 그래왔듯 어떤 거대한 예감과도 같았다. 세상 사람들에게 노인은 불운한 노인으로 보일지 몰라도 정작 그는 운과 상관없이 자신의 길을 갔다. 어쩌면 그 길은 가장 외로운 길이었을 것이다. 그러나 바다가 길을 허락하는 한 그는 매일 배를 밀고 나갈 것이었다. 노인은 삶의 무게를 져본 사람이었다. 그리고 바다를 두려움이나 원망이 아닌 경외와 믿음으로 대하는 사람이었다. 비록 약해 보일 수 있으나 마음만큼은 바다의 깊이와 맞설 만큼 강했다. 노인은 생각했다. 바다는 때로 무심하지만 결코 나를 속이지 않았다. 파도와 갈매기가 소리를 지르든 태양이 기세 좋게 내리쬐든 결국 내가 해야 할 일은 낚싯줄을 던지고 기다리는 것이었다. 때로는 물고기가 잡혔고 때로는 빈손으로 돌아오곤 했다. 그러나 그러한 결과 이상의 무언가가 바다엔 있었다. 영혼을 시험하고 한 인간이 어디까지 견딜 수 있는지를 깨닫게 해주는 무대가 바로 바다였다. 어둑해질 무렵에도 노인은 여전히 배 위에 있었을 것이다. 누군가는 운 없는 노인이라고 말했겠지만 소녀는 다르게 생각했다. 그에게 노인은 희미한 가로등 아래에서도 묵묵히 기다릴 줄 아는 마치 언젠가 빛을 꽃 피울 씨앗 같은 사람이었다. 그것이 곧 이 노인이 지닌 운명이었고 다시 맞닥뜨릴 역경의 시작이었다. 노인은 배 위에서 살며 바다의 마음을 품었다. 그리고 스스로에게 말했다. 고독하긴 해도 외롭지 않아. 바다는 내 편이야. 설령 그 물고기가 오지 않더라도 그는 용기를 잃지 않을 것이었다.